హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు సుమ సింపుల్ బ్లాగ్. సో ఇక్కడ వీడియో మీకు ఆల్రెడీ టైటిల్ చూడగానే అర్థమైపోయింది కదండి. సో ఇప్పుడు ఎక్స్పెషల్లీ వింటర్ సీజన్. సో కోల్డ్ అయినప్పుడు మా ఇంట్లో పిల్లలకి, ఎక్స్పెషల్లీ చిన్న బాబు ఉండు కదా మిన్నుకి, కోల్డ్ అయినప్పుడు ఎలాంటి ఫుడ్ పెట్టేస్తాను, ఎలాంటి కేర్ తీసుకుంటాను అనేసి ఒక ఫుల్ డే మొత్తం మీతో షేర్ చేసుకుంటున్నానండి. అండ్ మీకు టిప్స్ కూడా ఇచ్చేస్తాను, కొన్ని సజెషన్స్ ఇస్తాను నాకు తెలిసినవి. సో వీడియో ఎండింగ్ వరకు అయితే చూడండి, అప్పుడే మీకు క్లియర్గా అర్థమవుతుంది. ఓకేనా? సో ఇంట్లో మిన్నువే కాదండి, ఈవెన్ మా కన్నయ్య కూడా లైట్గా కోల్డ్ అవుతుంది అన్నప్పుడే ఇంకా వెంటనే నేను కేర్ తీసేసుకుంటాను. ఒక 2-3 డేస్ ఇలానే చేస్తాను. ఎస్పెషల్లీ బేబీస్ ఏంటంటే కోల్డ్ అయినప్పుడు ఎక్కువ సాలిడ్గా ఫుడ్ తినరు. మిన్ను కూడా అలానే అస్సలు తినలేడని, ఎందుకంటే వాళ్ళకి కోల్డ్ అయినప్పుడు ఈవెన్ మనకి నోరు ఎలానో ఉంటుంది కదా, వాళ్ళకు కూడా అంతే. అందుకనేసి మార్నింగ్ అయితే మిల్క్ ఇలా బ్రెడ్ ఇచ్చేస్తున్నాను ఈ రోజుకైతే. సో ఇక్కడ నేను లైట్ ఫుడ్ ఇచ్చేస్తాను కోల్డ్ అయినప్పుడు మిన్నుకి. ఇక్కడ చూసారు కదా, ఫుల్ కోల్డ్ అయింది, అంటే సడన్గా అయిపోయిందండి. వేడి హీట్ బాగా ఉండడం వల్ల ఇక్కడ కోల్డ్ అయిపోయింది. మార్నింగ్ అయితే నేను మార్నింగ్ సెక్షన్ మిల్క్ బ్రెడ్ ఇచ్చేసాను. సో కొంచెం ఇంకా కోల్డ్ అయినప్పుడు ఫుల్గా అయితే ఏం తినడండి, కొద్దిగానే తినేస్తాడు. అండ్ నేను లైట్ ఫుడ్ ఇచ్చేస్తాను. నెక్స్ట్ ఇది వచ్చేసి ఇంకా షార్ట్ బ్రేక్ ఆఫ్టర్నూన్, అంటే ఇలా ఇందాక మిల్క్ కొంచెమే తాగేశాడు. అందుకే ఇక్కడ వచ్చేసి నేను ఓట్స్ ఇచ్చేస్తున్నాను, పౌడర్ చేస్తున్నానండి, డైరెక్ట్ ఓట్స్ ఇవ్వను. ఏమవుతుందంటే మిన్నుకి కోల్డ్ అయినప్పుడు బాగా వామిట్ చేసుకుంటాడు. సో వామిట్ చేసుకున్నప్పుడు ఏమవుతుందంటే ఆ తెమ్మడంతా బయటకు వచ్చేస్తుంది. సో ఇది ఒక మంచి హ్యాబిట్ అండి పిల్లలకి. వామిట్ అయిపోతుంది ఫుడ్ అని అస్సలు టెన్షన్ పడకండి. కోల్డ్ టైంలో వాళ్ళు ఎంత వామిట్ చేసుకుంటే అంత మంచిది మనకంటే. బాగా లోపల అదంతా బ్యాడ్ తెమ్మడ అంతా తీయడానికి వస్తుంది కదా, సో బేబీస్కి రాదు. అలా అది వెళ్తేనే ఫీవర్ రాకుండా ఉంటుంది. సో అలా వెళ్ళాలంటే వామిట్ చేసుకురు అనుకోండి, నో ప్రాబ్లం. ఇంకా లైట్ ఫుడ్డే తీసేసుకుంటాడు. ఇలాంటి సెర్లాకే పెట్టేస్తాను నేనైతే. సో లైట్గా మార్నింగ్ ఇంకా పాలు బ్రెడ్ సరిగా తాగలేదు అనేసి ఇక్కడ వచ్చేసి నేను టిఫిన్ లాగా పెట్టేస్తున్నాను 11:30కి అండి. సో 11:30కి నేను ఇక్కడ వచ్చేసి ఓట్స్ చేస్తున్నాను, మిల్క్ యాడ్ చేసి చేస్తున్నాను. ఇది కొంచెం ఏంటంటే ఈజీ ఫుడ్, ఈజీ డైజెషన్ అవుతుంది, బాగా తింటారు. సో ఎస్పెషల్ మా మిన్నుకి ఏంటంటే కోల్డ్ అయినప్పుడు మాత్రం ఇలాంటి ఫుడ్డే ఇస్తాను. ఎక్కువ సాలిడ్గా తినలేడు. సో తినకుండా కొంచెం అయినా టైం టు టైం పెడతానండి. ఏమవుతుందంటే పిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ వచ్చిన టైంలో ఏంటంటే వాళ్ళు అస్సలు ఫుడ్ తినరు. అలాంటప్పుడు మనం ఏంటంటే కొంచెమే తింటున్నారు కదా, ఇంకా తినట్లేరు కదా, బేబీకి హెల్త్ బాగాలేదని మనం అస్సలు నెగ్లెక్ట్ చేయొద్దండి. సో వాళ్ళు ఏదో ఒకటి మనం చేస్తూనే ఉండాలి. సో అలా కొన్నిసార్లు ఏమవుతుందంటే ఫీవర్, కోల్డ్ వచ్చిన టైంలో ఫుడ్ తినకుండా ఉండి అలాగనే ఇంకా కొన్ని మంత్స్ వరకు ఫుడ్ అస్సలు తినరు. సో వాళ్ళు సిక్ అయినప్పుడు లైట్ ఫుడ్ ఇవ్వండి. మనం ఇలాంటి ఓట్స్, బేబీస్కి అయితే ఇలాంటి ఓట్స్ లైట్ ఫుడ్ ఏంటంటే ఈజీ డైజెషన్ అయ్యేవి మాత్రం ఇవ్వండి. వాళ్ళకి ఏ ఫుడ్ అయితే ఇష్టమో అలాంటివి ఇవ్వండి. కొంచెం ఫ్రూట్స్ ఎక్కువగా పెట్టకుండా ఉండాలి, ఎస్పెషల్లీ వింటర్ కాబట్టి. సమ్మర్ అయితే కోల్డ్ అయినప్పుడు వేడికి అవుతుంది, దట్టు ఇంకా మనం ఫ్రూట్స్ పెడితే బాగుంటుంది అనిపిస్తుంది. కాకపోతే వింటర్ ఏమవుతుంది అంటే మనం ఫ్రూట్స్ తగ్గించేసేయాలి, అసలు ఆల్మోస్ట్ పెట్టకపోవడమే బెటర్ కోల్డ్ అయినప్పుడు. ఓకేనా? సో ఇక్కడ వచ్చేసి లంచ్కి అండి. సో ఇందాక చక్కగా కొంచెం పర్లేదు బాగానే తినేసాడు ఓట్స్. నెక్స్ట్ ఇంకా లంచ్కి వచ్చేసి నేను ఉగ్గు విత్ స్వీట్ పొటాటో కాంబినేషన్ పెడుతున్నాను. మా మిన్నుకి అయితే బెస్ట్, తన ఫేవరెట్ కాంబినేషన్ అండి ఉగ్గులో వచ్చేసి. ఇంకా మీకు డౌట్ రావచ్చు, స్వీట్ పొటాటో తింటే కోల్డ్ అవుతుందా కానీ అస్సలు కోల్డ్ అవ్వదండి. ఏంటి ఇవి కంద అంటాం కదా, సో ఇవి ఏంటంటే బాడీకి హీట్ టెంపరేచర్ని ఇచ్చేస్తాయి, మంచి డైజెషన్, ఇన్స్టెంట్ ఎనర్జీ ఇచ్చేస్తుంది. సో మార్నింగ్ కొంచెమే మిల్క్ తాగాడు, ఇందాక కొంచెమే మిన్ను ఫుల్ కప్ తినేస్తాడు. బట్ ఇంకా కోల్డ్ అయినప్పుడు, ఫీవర్ అయినప్పుడు బేబీస్ ఎవరైనా సరిగా తినరు కదా. సో అలా తిననప్పుడు ఏంటంటే కొంచెం వెరైటీగా ట్రై చేయాలి, వాళ్ళ నోటికి కూడా కొంచెం డిఫరెంట్ టేస్ట్ ఉండేలాగా చెయ్యాలండి. అందుకనేసి ఇదైతే మాకు మిన్ను బాగా తింటాడు. ఇంకా అందుకనేసి లంచ్కి ఇచ్చేస్తున్నాను. లంచ్ వచ్చేసి ఇప్పుడు 1:32 మధ్యలో ఇచ్చేస్తున్నాను. కరెక్ట్ టైంకి అయితే ఏదో ఒకటి పెడతానండి. తను తినకపోయినా కొంచెమైనా తినపెట్టడానికి ట్రై చేస్తాను. సో అలాంటప్పుడు ఏమవుతుందంటే అదంతా రికవర్ అయినా కూడా మనకి నెక్స్ట్ డేకి, అంటే హెల్త్ అంతా సెట్ అయిపోయినాక నెక్స్ట్ డేనే వాళ్ళు హ్యాపీగా తినడానికి ట్రై చేస్తారు. వాళ్ళ హెల్త్ బాగాలేనప్పుడు మనం అలానే పెట్టకుండా ఉన్నాం అనుకోండి, ఇంకా అలానే తినకుండా కొన్ని మంత్స్ వరకు ఉంటారు, చాలా మారం చేస్తారు, సతాయిస్తారు. సో అందుకనేసి ఫుడ్ విషయంలో చాలా కేర్ తీసుకోవాలి, ఏదో ఒకటి పెడుతూనే ఉండాలి. ఇందాక నేను స్వీట్ పొటాటో వచ్చేసి బాయిల్ చేసి, పీల్ ఆఫ్ చేసి, మ్యాష్ చేసి ఉగ్గులో కలపానండి.
చక్కగా తినేసాను. నాకు ఎక్స్పెషల్ మా మిన్ను కోల్డ్ అయినప్పుడు ఈ కాంబినేషన్ ఖచ్చితంగా ఇస్తాను. ఎంత పెట్టితే అంత మంచిగా తినేస్తాడు. ఇంకా మార్నింగ్ నుంచి సరిగ్గా తినలేదు కాబట్టి ఆఫ్టర్నూన్ ఇంకా పడుకునే టైం కదండి, సో తినపెట్టి ఇంకా పడుకోబెట్టామనుకోండి తనకు కూడా స్టమక్ ఫుల్ ఉంటుంది, వీక్ అవ్వకుండా ఉంటారు. సో అసలు కోల్డ్ అయినప్పుడు ఈవెన్ మనకే నోస్ బ్లాక్ అయ్యి దగ్గడం అలాంటివి ఉంటాయి. సో ఇంకా పిల్లలకైతే ఇంకా ఎక్కువనే కదా, వాళ్ళకి ఏం తెలియదు, ఎలా సెట్ చేసుకోవాలి ఏం చేయాలో తెలియదు. సో అందుకనేసి కొంచెం వాళ్ళ కడుపులో ఏంటంటే ఇదే కోల్డ్ కాఫ్ అయినప్పుడు ఎలాగో ఇరిటేషన్ ఉంటుంది, ఇదే టైంలో వాళ్ళకి ఇంకా తినకుండా ఉండడం వల్ల ఎంటీ స్టమక్ తోటి ఏమవుతుంది వాళ్ళకి చెప్పలేరు కదండి ఆకలి అవుతుందని, ఏడుస్తారు. కొంతమంది పిల్లలు బాగా ఏడ్చేస్తారు అండ్ చిరాకు చేస్తారు. అలాంటి టైంలో ఏంటంటే మనం ఏదో ఒకటి లైట్గా తినిపించడానికి ట్రై చేయాలి, అస్సలు నెగ్లెక్ట్ చేయకండి. నేనైతే ఇంతే చేస్తాను. ఈవెన్ మా కన్నయ్యకి కూడా తనకి ఏ ఫుడ్ అయితే నచ్చుద్దో అది కొద్దిగా ఇవ్వడానికి ట్రై చేస్తుంటాను. కానీ టైంకి పెట్టడం మాత్రం మర్చిపోను అస్సలు. ఏదో ఒకటి కొద్దిగా వాళ్ళు ఒక్క స్పూన్ తిన్నా పర్లేదు తినిపించేస్తాను. సో హ్యాపీగా మా మిన్న అయితే ఇంకా లంచ్ అయితే హ్యాపీగా తినేసాడండి. చెప్పాను కదా మంచి కాంబినేషన్, ఉగ్గు స్వీట్ పొటాటో మంచి కాంబినేషన్, స్వీట్గా కొంచెం మంచి నోటికి కూడా వాళ్ళకి డిఫరెంట్గా ఉంటుంది. రైస్ పెడదాం అనుకున్నాను, బట్ ఇందాకనే ఓట్స్ తిన్నాడు కదా కొంచెం పర్లేదు, ఇప్పుడు మళ్ళీ రైస్ పెట్టాను అనుకోండి హెవీగా కూడా ఉంటుంది అనేసి ఉగ్గు అయితే పెట్టేశాను. మీరు సెట్ చేసుకోండి మీ బేబీకి ఎలా పెట్టాలి ఏంటి అనేది. నెక్స్ట్ వచ్చేసి ఇంకా కోల్డ్ అయినప్పుడు ఇంకా వింటర్లో అయితే అసలు స్నానం అస్సలు చేయించొద్దండి. ఇక్కడ నేను కూడా అంతే, అసలు స్నానం ఏం చేయించట్లేను, వేడి నీళ్ళతో బాడీ అంతా తూడ్చేస్తున్నాను. ఎందుకంటే వాళ్ళు కూడా కొంచెం నీట్గా ఉంటే వాళ్ళకి ఫ్రెష్గా నిద్ర వచ్చేస్తుందని. అండ్ నోస్ మొత్తం ఊరికే అంటే ముక్కు కారుతూ ఉంటుంది కదా, అలాంటప్పుడు సాఫ్ట్ కర్చీప్ మనం ఊరికే వాళ్ళు ముక్కు కారినప్పుడల్లా తీసేయాలి కాబట్టి కొంచెం మెత్తగా కర్చీప్ ఉంటే వాళ్ళ ఈ నోస్ ఏంటంటే చెడిపోదు, రెడ్గా అవ్వదు. అందుకనేసి ఆ క్లాత్ మాత్రం సపరేట్గా పెట్టుకోవాలి, చాలా సాఫ్ట్గా ఉండాలి. ఎన్నిసార్లు తీసినా కూడా వాళ్ళకి పెయిన్ రాదండి. అందుకనేసి అయితే నేను మంచి కర్చీప్ పెట్టేసుకున్నాను. ఈ ఎక్స్పెషల్ ఏంటంటే ఈ కోల్డ్ అయినప్పుడు ఎవరి కర్చీప్ వాళ్ళకే పెట్టాలని, ఇంట్లో 3 మెంబర్స్ ఉన్న 2 మెంబర్స్ ఉన్న పిల్లలు ఎవరి కర్చీప్ వాళ్ళకి ఇన్ఫెక్షన్ కదా, ఈజీగా అటాక్ అయిపోతుంది. సో అందుకనేసి ఇక్కడ వచ్చేసి నేను ఇంక బాడీ అంతా నీట్గా వేడి నీళ్ళతో తూడ్చేసిన తర్వాతకి విక్స్ అప్లై చేస్తున్నాను. సో ఒకసారి విక్స్ లేదంటే జిందా తెలుసుమాత్ మీ ఇష్టం అండి, ఇది ఒకటి ప్లాన్ చేసేసుకోండి. ఇంకోటి ఏంటంటే బేబీస్ ఎప్పుడు పడుకున్నా, సో కోల్డ్ అయినప్పుడు ఎప్పుడు పడుకున్నా కూడా వాళ్ళకి ఇలా మంచి పడుకునే ముందు విక్స్ జిందా తెలుసుమాత్ బాగా బాడీ అంతా అప్లై చేయాలి. ఆ హీట్ ఆ వామ్ అనేది బాడీ నుంచి రావాలి తలకి, ఇంకోటి అరికాళ్ళకి అరిచేతులకి. ఇంకా చిన్న బేబీస్ మంత్స్ బేబీస్ అయితే గ్లౌజులు వేయడము, సాక్సులు వేయడము, ఇంకా ఫుల్ పాయింట్ వేయడము, టీషర్ట్ కూడా ఫుల్గా ఉండేలాగా చూసుకోవాలి. అంటే చిన్న చిట్టి పొట్టి బట్టలు అస్సలు వేయొద్దు. సో ఆ విధంగా మనము ఏంటంటే నేను ఇక్కడ వాడేది మాత్రం బేబీ రబ్ అండి వాడుతున్నాను. దాని మీద స్టిక్కర్ అంతా పిల్లలు చింపేశారు. సో అదేంటంటే బాడీ అంతా అప్లై చేసినప్పుడు ఏమవుతుందంటే ఆ హీట్ అనేది బయటకు వచ్చేసి ఆ ముక్కులో నుంచి ఇంకేమైనా దట్టి ఉన్నా కూడా అదంతా బయటకు వచ్చేస్తుంటుంది. బాగా మసాజ్ చేయాలి బాడీ, అలాగే వెన్నుపూస, తలకి. ఆయిల్ అయితే ఖచ్చితంగా ఉండాలండి పిల్లలకి, ఎక్స్పెషల్ చిన్న పిల్లలకి ఆయిల్ ఖచ్చితంగా ఉండాలి. ఆయిల్ జిందా తెలుసుమాత్ ఇవన్నీ కంటిన్యూగా 2 అవర్స్కి ఒకసారి పెట్టండి. సో ఫర్ ఎగ్జాంపుల్ ఈరోజు కోల్డ్ అయింది అనుకోండి, ఈరోజు స్టార్ట్ అవుతుంది అన్నప్పటి నుండి 2 అవర్స్కి ఒకసారి మీరు జిందా తెలుసుమాత్ అలాంటివి పెట్టారనుకోండి ఎక్కువ అవ్వకుండా ఉంటుంది. సో ఇది నార్మల్ కోల్డ్ కాఫ్ కండి. కొన్నిసార్లు ఏమవుతుందంటే పిల్లలకి కోల్డ్ కాఫ్తో పాటు ఫీవర్ కూడా వచ్చేస్తుంది. అలాంటప్పుడు ఖచ్చితంగా మెడిసిన్ తీసుకోవాలి, ఈవెన్ హాస్పిటల్కి వెళ్ళాలి. సో నార్మల్గా ఉన్నప్పుడైతే మనం ఇంట్లో చిన్న టిప్స్ ఇలాంటివన్నీ పాటించుకుంటూ పిల్లలకు చేసుకుంటే ఈజీగా ఒక 1 వీక్ 5 to 1 వీక్లోనే సెట్ అయిపోతారు అన్నట్టు పిల్లలు. అలా కాదు కోల్డ్ కాఫ్ ఆటోమేటిక్గా ఫీవర్ కూడా వచ్చిందనుకోండి ఖచ్చితంగా హాస్పిటల్కి అయితే వెళ్ళాలి. మనం ఇంట్లో రెమెడీస్ కూడా అన్నిసార్లు మంచిది కాదు. బట్ జిందా తెలుసుమాత్ విక్స్ అప్లై చేస్తే ఇంకా నో ప్రాబ్లం, ఓకేనా. సో ఇక్కడంతా నేను బాడీ అంతా నీట్గా ఫ్రెష్గా ఉన్నదనుకోండి హ్యాపీగా పడుకుంటారు పిల్లలకి. వాళ్ళకు కూడా కొంచెం నీట్గా ఉంటుంది, ఫ్రెష్నెస్ మంచిగా ఉంటుంది. ఎక్స్పెషల్ మా మిన్ను బాత్ లేకుండా అస్సలు ఉండడండి, స్నానం చేయించకుండా అస్సలు పడుకోడు, చిరాకు చేస్తాడు.
అందుకనేసి ఆఫ్టర్నూన్. ఇంకోటి ఏంటంటే బాతింగ్ అసలు చేయించొద్దు, అలా అని మనం బాడీ కూడా నీట్గా తూడ్చడం కూడా ఆఫ్టర్నూన్ సెక్షన్ పెట్టేసుకోండి. ఇప్పుడు వింటర్ ఎస్పెషల్లీ ఇంకోటి కోల్డ్ అయినప్పుడు నైట్ తూడ్చామనుకోండి, వేడి నీళ్ళతో తూడ్చినా కూడా కోల్డ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటుంది, అందుకే ఆఫ్టర్నూనే పెట్టేసుకోండి. ఓకేనా. సో నేను వచ్చేసి అన్నీ మమయత్ ప్రోడక్ట్సే వాడతానండి, బాడీ లోషన్, షాంపూ, ఆయిల్. కాకపోతే పౌడర్ మాత్రం పాండ్స్ వాడతాను. మా కన్నయ్యకైనా మా మిన్నయ్యకైనా అదే పడింది. చిన్నప్పటి నుంచి నేను పాండ్స్ పౌడర్, వేరేది జాన్సన్స్ అలాంటివి ఏమీ వాడను. సో నెక్స్ట్ ఇంకా ఆఫ్టర్నూన్ అయితే హ్యాపీగా పడుకున్నాడండి. సో చక్కగా పడుకున్నాను. లేవగానే మళ్ళీ కొంచెం అటుకులతోటి చేస్తున్నాను. ఇదేంటి సెర్లాక్ ఏంటంటే ఈజీ డైజెషన్, పెద్ద బాబు అంటే కొంచెం పెద్దగా ఉన్నప్పుడు ఏంటంటే ఈజీ డైజెషన్ అవుతుంది, అందుకనేసి టైం టు టైం అయితే పెడుతున్నాను. ఈవినింగ్ వచ్చేసి ఇక్కడ నేను మిన్ను వచ్చేసి 4కి లేసాడండి, 4:30కి పెట్టేస్తున్నాను. చెప్పాను కదా కోల్డ్ అయింది, ఇంకా ఫ్రూట్స్ అలాంటివి ఏమి ఇవ్వట్లేను, కొంచెం ఇలా ఇస్తే బాగుంటుంది. అండ్ ఇందాక ఇందులో మిల్క్ వచ్చేసి కొంచెం టర్మరిక్ యాడ్ చేసి ఇచ్చానండి, అందుకే ఎల్లో కలర్ ఉంది. పసుపు వచ్చేసి యాంటీబయాటిక్ కాబట్టి ఖచ్చితంగా ఇవ్వాలి, అలా కొంతమంది పిల్లలకి చెప్తున్నాను. డైరెక్ట్ పసుపుతోటి అంటే టర్మరిక్ కలిపిన మిల్క్ తాగకుండా ఇలా ఫుడ్లో యాడ్ చేయండి, కొంచెం ఏమైనా ఇన్ఫెక్షన్స్ ఉన్నా పోతాయి అన్నట్టు. సో నేను మ్యాక్సిమం ఇలా చిన్న చిన్న టిప్స్, చిన్న చిన్న రెమెడీస్ తోటి అయితే నేనైతే ఫస్ట్ సెట్ చేసుకుంటాను. ఆల్మోస్ట్ తక్కువ ఉన్నప్పుడే నేను ఇలా చేస్తాను కాబట్టి తగ్గిపోతుంది ఒక 5 డేస్లో. ఇన్ కేస్ కొన్నిసార్లు ఏమవుతుందంటే ఎక్కువ అవుతుంటుంది, అది ఇంకేంటంటే అప్పుడప్పుడు కోల్డ్ అవ్వడం కామన్, ఎందుకంటే ఏమైనా ఇన్ఫెక్షన్ ఉన్నా బయటకు వచ్చేస్తుంది కాబట్టి. అలాంటప్పుడు నేను ఏం చేస్తానంటే మా మిన్నుకు వచ్చేసి యాంటీబయాటిక్ వాడతానండి, ఆ టైంలో అజిత్రోమైసిన్ వాడతాను, అది బాగా పడుతుంది మా మిన్నుకి, ఒక్కొక్క పిల్లలకు ఒక్కొక్కలాగా. సో ఆ యాంటీబయాటిక్ 5 డేస్ వాడాను అనుకోండి, క్లియర్ అయిపోతుంది. సో ఇలా నేను కోల్డ్ అయినప్పుడు ఇలా సెట్ చేసుకుంటాను. ఇందాక వచ్చేసి తినేసాడు, ఈవినింగ్ టైం కదా, ఇంకా ఆడుకుంటాడు కాసేపు. ఇప్పుడు వచ్చేసి నైట్ డిన్నర్, మార్నింగ్ నుంచి పాపం ఏదో ఒక సెర్లాక్తో తింటున్నాడు, ఏదో ఒకటి పౌడర్సే తింటున్నాడు. ఆఫ్టర్నూన్ ఒకటే ఉగ్గు తిన్నాడు కాబట్టి ఇప్పుడు నేను రైస్ ఇద్దాం అనుకుంటున్నాను. సో అందుకనేసి మిరియాల చారు చేస్తున్నానండి. చాలా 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 రిలీఫ్గా ఉంటుంది, ఈవెన్ మనకైనా పిల్లలకైనా మిరియాల చారు చాలా మంచిది హెల్త్కి. సో నైటే ఎందుకు చేస్తున్నానంటే, కావాలంటే ఆఫ్టర్నూన్ కూడా చేసుకోవచ్చు, ఇలా నైట్ చేశాను అనుకోండి. ఎక్కువ ఏంటంటే కోల్డ్ అయినప్పుడు మీరు బాగా అబ్జర్వ్ చేయండి, మనకైనా పిల్లలకైనా నైట్ టైం ఎక్కువ అవుతుంది, మార్నింగ్ అంతా ఒకలాగుంటారు, సో నైట్ అయ్యేసరికి ఆల్మోస్ట్ టోటల్గా సిక్ అయిపోతారండి. సో కొంచెం ఇలా మనకు మిరియాల చారా ఘాటు లైట్గా ఇచ్చామనుకోండి, వాళ్ళకు కూడా మంచి నోస్ బ్లాక్ అవ్వకుండా రిలీఫ్గా ఉంటుంది అనేసి నైట్ ఇచ్చేస్తున్నాను. ఇందాక చూసారు కదా, మిరియాలు కొంచెం, వెల్లిపాయ అంటే వెల్లుల్లి కొంచెం, జీలకర్ర అవంతా దంచి పెట్టేసుకున్నాను. ఇక్కడ ఆయిల్ వేసి కొంచెం కరివేపాకు, ఇందాక మనం కచ్చిపచ్చగా దంచుకున్నాం కదా అదంతా వేసుకోవాలి. ఇక్కడ నేను వచ్చేసి ఎస్పెషల్ మా మిన్ను కన్నయ్యనే దృష్టిలో పెట్టుకొని చేస్తున్నాను కాబట్టి 1 కప్ టమాటో అంటే ఒక 2 బిగ్ సైజ్ ఆర్ మీడియం సైజ్ టమాటో అవుతుంది, అంటే అవి చిన్నగా కట్ చేసి వేస్తున్నాను. మన కోసం అయితే మాత్రం చింతపండు వేసుకోవచ్చు. సో మిన్ను కూడా పెడుతున్నాను కాబట్టి నేను చింతపండు వేయట్లేని, ఇంకా కోల్డ్ అవుతుంది. అండ్ ఇందాక వెల్లుల్లి అలాగే మిరియాలు కూడా వేసాము. ఇంకోటి ఏంటంటే రెడ్ చిల్లీ ఫ్లాక్స్ వేసాను కాబట్టి ఆ స్పైసీ సరిపోతుందండి, అందుకనేసి మళ్ళీ ఇంకా నేను కారం అలాంటివి ఏమి వేయకుండా కొంచెం ధనియాలు అలాగే లైట్గా ఇంగువ వేసి బాగా మిక్స్ చేసుకుంటున్నాను. మనకు టమాటో మొత్తం ఇలా మెత్తగా ఉడికిపోవాలి. సో ఇలా మెత్తగా ఉడికిపోతే అందులో నుంచి మంచి రసం వచ్చేసి మనకి చారులాగా అవుతుంది అన్నట్టు. ఒక 2 గ్లాస్ వాటర్ వేసుకొని బాగా మరిగించుకోవాలండి. సో చాలా బాగుంటుంది అండ్ టేస్ట్గా కూడా ఉంటుంది, పిల్లలు హ్యాపీగా తినగలుగుతారు. ఎస్పెషల్లీ వింటర్లో ఏంటంటే మిరియాల చారు ఎవరికైనా వంటికి మంచిది, బాడీలో ఉన్న టెంపరేచర్ అంతా నార్మల్ చేసి, ఆ కూల్ని అంత నార్మల్ చేసి బాగుంటుంది అన్నట్టు. మీరు ఖచ్చితంగా ట్రై చేసి మీ పిల్లలకి సేమ్ ఇలానే ఇవ్వండి, చింతపండు అవసరం లేకుండా సూపర్ టేస్ట్గా ఉంటుందండి. ఓకేనా. సో ఆల్మోస్ట్ ఏంటంటే మనకు బాగా మరిగించుకోవాలి, ఒక 10 మినిట్స్ అలా మరిగితేనే టేస్ట్గా ఉంటుంది అన్నట్టు. ఇంకా నేనైతే డిన్నర్కి కూడా చార్జ్ చేసి రెడీ చేసి పెట్టేసుకున్నాను. ఇందాక మెనూ వచ్చేసి అటుకులు తిన్నాడు కాబట్టి కొంచెం లేట్గా పెట్టేయాలి ఫుడ్, లేట్గా అంటే 9-9:30 వరకు పెట్టేస్తాను. ఈలోపు మా కన్నయ్యకి తినిపించేస్తున్నాను. సో ఈవెన్ కన్నయ్యకి కూడా అంతేనండి, మిరియాల చారు ఖచ్చితంగా చేసి పెడతాను నేను, ఎందుకంటే నా కోళ్ళు కాకుండా కూడా మనం ఇలాంటి జాగ్రత్త తీసుకుంటే మాత్రం నో ప్రాబ్లం కదా, అలా అనేసి. సో ఇక్కడ వచ్చేసి బాగుంది, టేస్ట్ అయితే చాలా బాగుంది. చింతపండు వేయకుండా కూడా మనం టొమాటోస్ కొంచెం ఎక్కువ వేసుకున్నాం కాబట్టి ఆ పులుపు వచ్చేసింది. చింతపండు వేసుకుంటే ఒక 1 టొమాటో సరిపోతుంది, ఎక్కువ అవసరం లేదు చారు అది ఏంటంటే పులుపుకి. నెక్స్ట్ ఇక్కడ వచ్చేసి ఇందాక చేసిన ఆలు కర్రీ ఉంది, అదే పెట్టేసి మా కన్నయ్యకి తినిపించేస్తున్నాను నేను. తర్వాతకి మిన్నుకి తినిపించాలి.
సో డిన్నర్ అయితే ఇలా అయిపోయింది అన్నట్టు. ఇంకా ఫుల్ డే కోల్డ్, ఇంట్లో పిల్లలకు బాగాలేకుంటే మామూలుగానే బిజీగా ఉంటాం మనము, ఇంకా పిల్లలకి హెల్త్ బాగాలేకుండా కోల్డ్ కాఫ్ ఇలాంటివి అయితే వాళ్ళు చిరాకు చేస్తారు. ఇంకా ఎవరైనా పిల్లలు అంతేనండి, ఎస్పెషల్ చిన్నపిల్లలు ఏంటంటే హెల్త్ బాగాలేదు అనుకోండి ఊరికి ఎత్తుకోమంటారు, బయటికి వెళ్దామంటారు. సో మిన్ను కూడా అంతే, బాగా పాపం ఏంటంటే అన్కంఫర్ట్గా ఫీల్ అవుతాడు అనేసి ఇక్కడ వచ్చేసి ఇంకా కన్నయ్యకి తినిపించడం అయిపోయింది. వేడివేడిగా తినిపిస్తే మిన్నుకి అప్పటికి ఇంకా మంచిగా తింటాడు. ఈ డేలో 1 టైం అయింది ఈరోజు రైస్ వచ్చేసి, అందుకనేసి ఇప్పుడే తను ఇంకెప్పుడైతే తింటాడో ఒక 10 మినిట్స్ ముందు పెట్టేస్తున్నాను. ఆల్రెడీ మిరియాల చారు లాగా చేశాను కాబట్టి ఇక్కడ వచ్చేసి నేను రెడ్ కలర్ పప్పు యాడ్ చేశాను. ఒక 1 స్పూన్ రైస్ తీసుకున్నాను, 1/2 స్పూన్ రెడ్ కలర్ పప్పు తీసేసుకొని టొమాటో కొంచెం వేసానండి. మంచిగా మెత్తగా మిక్స్ చేసుకోవాలి. మామూలు టైంలో హెల్త్ మంచిగా ఉన్నప్పుడు హెవీగా సాలిడ్గా అయినా తినగలడు మా మిన్ను. బట్ కొంచెం హెల్త్ బాగాలేనప్పుడు లైట్గా ఇలా వాటరీగా ఉన్నది అనుకోండి, వాళ్ళకి ఈజీగా మింగడానికి వచ్చేస్తుంది, టక తినేస్తారు అనేసి. అండ్ వేడి అన్నమే పెట్టాలండి బేబీస్కి, ఎవరికైనా. ఈవెన్ మా కన్నయ్యకి కూడా నేను అంతే, ఇంట్లో పిల్లలకైతే అప్పటికప్పటికి వేడిగా పెడతాను. సో ఇంకా హెల్త్ బాగాలేనప్పుడు అయితే ఖచ్చితంగా పెట్టాలి, పెడితే వాళ్ళకి బాగుంటుంది. సో ఇందాక మీకు డౌట్ రావచ్చాక మిరియాల చారు అదంతా వేశారు కదా మిన్ను తింటాడని. సో ఇక్కడ చూసారు కదా, నేను అదంతా రాకుండా మిరియాలు వెల్లిపాయలు అదంతా రాకుండా ఇలా కొంచెం చారు తీసి రైస్ మీద వేస్తున్నాను. కొంచెం లైట్ ఘాటుగా పుల్లగా ఉంటుంది కాబట్టి హ్యాపీగా తింటాడు. మార్నింగ్ నుంచి రైస్ తినలేదు కదండి, చక్కగా తిన్నాడు. పాపం ఎంత ఆకలి అయిందో అనిపించింది. ఆఫ్టర్నూనే చేద్దాం అనుకున్నాను నేను, బట్ అప్పటికి ఏమైందంటే అటుకులు తిన్నాడు. ఇంకా నేను రైస్ తినబెట్టాను అనుకోండి హెవీ అయిపోయి వామిట్ చేస్తాడు. మిన్ను అయితే కోల్డ్ అయినప్పుడు నాన్ స్టాప్గా వామిటింగ్ చేసుకుంటాడండి. బై లక్ ఏంటంటే అలా వామిటింగ్ చేసుకోవడం వల్లనే మిన్నుకి కోల్డ్ తగ్గుతుంది, బాగా లోపల కఫ్ అంతా బయటకు వచ్చేస్తుంది. అసలు ఒక్క ముద్ద పెడితే 2 ముద్దలు కక్కేస్తాడు. సో ఖచ్చితంగా ఈవెన్ మా కన్నయ్య కూడా చిన్నగా ఉన్నప్పుడు అంతే ఉండేది. అందుకనేసి అయితే నేను ఆఫ్టర్నూన్ తినిపించలేదు, ఇప్పుడు తినిపించేస్తున్నాను. సో ఇందాక చెప్పాను కదా నేను ఆల్రెడీ, నైట్ టైం అయితే చాలు ఇక కోల్డ్ ఇంకెక్కువ అయిపోతుందని. సో ఇంక ఇప్పుడు ఇది తినేస్తే పాపం మార్నింగ్ నుంచి తినలేదు కదా, సూపర్గా తిన్నాడండి. నాకు కూడా హ్యాపీగా అనిపించింది, ఎందుకంటే మిన్ను ఆకలికి అస్సలు తట్టుకోలేడు. ఇంకోటి ఏంటంటే నైట్ అస్సలు నిద్రపోడండి, ఏ రోజైతే సరిగా తినలేడు అస్సలు నిద్రపోడు. మళ్ళీ నేను మధ్యరాత్రి అయినా పర్లేదు లేచి మిల్క్ నా ఫీడ్ చేస్తున్నా కూడా అది ఎంత సరిపోదు కదా. సో మళ్ళీ మిల్క్ ఒక గ్లాస్ నిండా పోసి ఇచ్చేస్తాను ఆ టైప్ అన్నట్టు. సో మంచిగా తినేస్తాడు. ఇక్కడ నేను రసం వేసాను కాబట్టి చేతితో తినిపించలేను, అందుకే స్పూన్తో తినిపిస్తున్నాను. మా మిన్నుకి స్పూన్తో తినడం అస్సలు నచ్చదు, ఆ తిన్న ఫీలింగే ఉండదు, కానీ ఇంకా తప్పదు కదా అలా. సో తినేసిన తర్వాతకి కొంచెం సేపు అలా ఆడుకున్నాడు. ఖచ్చితంగా కోల్డ్ అయినప్పుడు పసుపుతో మిల్క్ ఇవ్వాలంటే, అది పెద్ద పిల్లలకైనా చిన్నపిల్లలకైనా నైట్ పడుకునేటప్పుడు ఇచ్చేస్తే ఇంకా బాగా వాళ్ళకి నిద్ర బాగా వచ్చేస్తుంది. సో అందుకనేసి కొంచెమైనా లైట్గా 1 స్పూన్ అయినా ఇవ్వండి. ఇంకా నేను ఇప్పుడు మా కన్నయ్యకి మిన్నుకి ఇద్దరికి మిల్క్ ఇచ్చేస్తున్నాను. కొంచెం పసుపు వేసి గోరువెచ్చని మిల్క్ ఇచ్చామనుకోండి తాగే ముందు హాయిగా వాళ్ళకి కూడా రిలీఫ్గా ఉంటుంది, పడుకుంటారు. సో మీ పిల్లలు తాగరు అలా అంటే తాగరు కొంతమంది ఆ ఫ్లేవరు, నేను ఫస్ట్ నుంచి అలవాటు చేశాను కాబట్టి ఖచ్చితంగా ఏం కాదు, హ్యాపీగా తాగుతాడు. ఈవెన్ మిన్ను కూడా లైట్గా గోరువెచ్చగా ఉండేటప్పుడు ఒక 1 స్పూన్ అయినా టక్కును నోట్లో పోసేయండి, ఏం కాదు, ఓకేనా. సో ఇక్కడ వచ్చేసి ఇంక ఇద్దరు పిల్లలకి కొంచెం పసుపు వేసి కలిపిచ్చేస్తున్నాను, లైట్ గోరువెచ్చగా ఉంటే హ్యాపీగా తాగుతాడు. ఇంకా మిన్ను కూడా తాగేస్తాడు. టైం వచ్చేసి 10 అవుతుందండి. ఇంకా ఎప్పుడే మా ఇంట్లో ఇంకా 11:30 అలా, ఈ పిల్లలు ఇంతే ఆఫ్టర్నూన్ టైం బాగా పడుకుంటారు కాబట్టి 11:30 వరకు పడుకోరండి. సో ఇప్పుడు మిన్ను ఇంకా మిల్క్ తాగేసి ఉయ్యాలలో వేస్తే పడుకున్నాడు. ఫ్రెష్ అప్ చేయించి పడుకోబెట్టాను, అంటే బాడీ అంతా మళ్ళీ ఏం తూడ్చలేదు, జస్ట్ డ్రెస్ మార్చాను, కొంచెం ఫ్రెష్గా ఉంటుంది. ఎవ్రీడే నేను డ్రెస్ మార్చేస్తాను మిన్నుకి పడుకునేది ముందు, ఫ్రెష్గా ఉంటుంది కాబట్టి. మార్నింగ్ ఆఫ్టర్నూన్ పడుకొని లేసిన దగ్గర నుండి ఆడుతారు కదండి, ఆ చెమట స్వెట్టింగ్ అనేది ఉంటుంది. అండ్ నెక్స్ట్ ఇక్కడ వచ్చేసి పడుకున్నాక జిందా తిల్స్మాత్ అలాగే తమలపాకులు, ఈ రెమెడీ కూడా చాలా మంచిదండి కోల్డ్ అయినప్పుడు. నేను ఫస్ట్ నుంచి ఇదే యూజ్ చేస్తాను ఈ టిప్ కాబట్టి మా పిల్లలకు బాగా యూస్ఫుల్ అవుతుంది. సో జిందా తిల్స్మాత్ అంటే ఇలా ఉంటుంది, ఏ మెడికల్ షాప్లోనైనా దొరికిద్దండి, జస్ట్ 5 ml 70 రూపీస్ ఏముంటుంది. సో మా ఇంట్లో అయితే బాగా ఎప్పటికీ రన్నింగ్ అన్నట్టు. నేను కొంచెం ఈవెన్ నాకు ఎప్పుడైనా నోస్ బ్లాక్ అయినట్టు అలా ఉన్నా కూడా వేడి నీళ్ళలో కొన్ని ఫ్యూ డ్రాప్స్ వేసుకొని తాగేస్తాను, అప్పుడు
ఏంటంటే కొంచెం ముక్కు ఫ్రీ అవ్వడం, గొంతులో కూడా కిచ్ కిచ్ అలా ఉంటుంది కదా, అదంతా నాకు బాగా అనిపిస్తుంది. అందుకే మా ఇంట్లో ఎవ్రీడే జిందా తిల్స్మాత్ ఉండాల్సిందే. అండ్ ఇక్కడ వచ్చేసి తమలపాకులు కూడా, కోల్డ్ అయిందంటే మా ఇంట్లో తమలపాకులు కూడా ఉండాలి. కొంచెం పెద్దవి లీవ్స్ తీసుకుంటే వాళ్ళకి బాగుంటుంది అన్నట్టు. నెక్స్ట్ వచ్చేసి ఇక్కడ నేను జిందా తిల్స్మాత్ పెడుతున్నానండి. ఆఫ్టర్నూన్ వచ్చేసి బాడీ అంతా విక్స్ వేపర్ అప్లై చేశాను కాబట్టి ఇప్పుడు జిందా తిల్స్మాత్. సో ఇదంతా ఒకసారి లీఫ్కి కొన్ని డ్రాప్స్ పెట్టేసి బాగా అప్లై చేసుకోవాలి. చాలా బాగా యూజ్ అవుతుందండి ఈ టిప్. ఒకసారి మీరు ట్రై చేయండి. చాలా అంటే పిల్లలలో బేబీస్కే కాదు, ఎవరికైనా పిల్లలకి బాడీలో టెంపరేచర్ ఎక్కువ ఉండడం వల్ల ఏమవుతుందంటే కోల్డ్ అంతా బయటకు వచ్చేస్తుంది కదా. సో ఇది పెట్టడం వల్ల ఎలా అవుతుందేమో కానీ మా పిల్లలకైతే బాగా యూజ్ అవుతుంది. సో ఈ విధంగా చక్కగా కొన్ని ఫ్యూ డ్రాప్స్ వేసి ఇలా మంచిగా తమలపాకులకు మొత్తం అప్లై చేస్తాను. ఇక్కడ పసుపు కూడా పెట్టేయొచ్చండి. పసుపు పెడితే ఏంటంటే ఇప్పుడు చిన్న పిల్లలు, కొంతమంది పిల్లలకు అసలు హెయిర్ ఉండని పిల్లలు గుండున్నప్పుడు పెట్టినేం కాదు, పసుపు పెట్టి చేసినాం అనుకోండి హెయిర్ వైట్ హెయిర్ వస్తుంది. అందుకనేసి అయితే పసుపు అప్లై చేయకండి. మీరు జిందా తిల్స్మాత్ అప్లై చేయండి, లేదంటే విక్స్ అప్లై చేయండి, ఏదో ఒకటి అప్లై చేసి స్టవ్ పైన ఒక మంచి కొంచెం అందంగా మూత పెట్టేసి ఈ తమలపాకులని కొంచెం గోరువెచ్చగా చెయ్యండి. సో ఈ విధంగా లైట్ గోరువెచ్చగా మనకి చెయ్యి అంటే మనం పట్టుకుంటాము, అది మనం టచ్ చేస్తే కాలట్లేదు. సో అంత టెంపరేచర్ ఉంటే సరిపోతుంది. సో అంత టెంపరేచర్ ఉండడం అలా వేడి ఎందుకు చేసుకోవాలంటే, మనం వేడి చేస్తుంటే ఒకసారి మీరు ట్రై చేయండి, ఒక డిఫరెంట్ స్మెల్ వచ్చేస్తుంటుంది. అందులో ఉన్నదంతా ఆ స్మెల్ అంతా ఏంటంటే బేబీ బాడీకి మంచిది అన్నట్టు. అందుకే చాలా వరకు బేబీస్కి తొందరగా కోల్డ్ తగ్గే ఛాన్సెస్ ఉంటాయి అని అంటారు. సో ఈవెన్ టెడ్డీకైనా మా ఇంట్లో అందరం అంతే, పిల్లలకి ఎవరికి కోల్డ్ అయినా కూడా ఇలా తమలపాకులు పెడతాము. సో మరి ఇది టిప్ ఎంతమందికి తెలుసో ఏమో, నాకైతే తెలియదు, బట్ రిలీఫ్గా ఉంటుందండి. ఇక్కడ వచ్చేసి నేను 3, ఒకటి మా కన్నయ్యకి, 2 మిన్నుకి. ఏంటి ఫస్ట్ ఇక్కడ చెస్ట్ దగ్గర పెట్టేయాలి, పొట్ట దగ్గర. ఇంకోటి ఏంటంటే హెడ్కి అంటే మాడకి పెట్టేయాలి. చిన్నపిల్లలు అయితే హెడ్కి పెట్టేసి క్యాప్ పెట్టేయండి. మా మిన్ను క్యాప్ పెడితే అస్సలు ఉంచుకోడు, అందుకని పడుకున్నాక ఇలా పెడుతున్నాను. వాళ్ళు మెలకతో ఉన్నప్పుడు పెట్టినాం అనుకోండి ఊరికి చిరాకు చేసి తీయడానికి ఉంటుంది. అందుకని ఇలా నిద్రపోయిన తర్వాతకి పెట్టాను. ఇలా పెట్టినాం అనుకోండి అది కూడా మంచిగా పనిచేస్తుంది, వాళ్ళు కూడా అటు ఇటు కదలకుండా ఉంటారు. ఇంకా ఇప్పుడు పడుకున్నాడు కాబట్టి అస్సలు కదలడు అనేసి మామూలుగానైనా నేను మాడకి అలా తలకు పెట్టేస్తున్నాను, క్యాప్ పెట్టకుండా పర్లేదు. సో చెప్పాను కదా, చక్కగా డ్రెస్ అంతా చేంజ్ చేసి నైట్ వింటర్, ఇంకా ఎస్పెషల్లీ వింటర్. ఇంకోటి ఏంటంటే మిన్ను కోల్డ్ అయింది కాబట్టి డైపర్ వేస్తానండి. మనం డైపర్ వేయలేదు అనుకోండి ఇంకెక్కువ షీట్తో ఓకే పర్లేదు, బట్ ఆ కొంచెం వెట్టు కూడా ఎందుకు రావడం మిన్నుకు అనేసి డైపర్ వేసి చక్కగా పడుకోబెట్టాను. నైట్ అంతా డిస్టర్బ్ లేకుండా పడుకుంటాడు అనేసి. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ ఇంకా మా కన్నయ్యకి కూడా పెట్టేస్తున్నాను. సో తన కోల్డ్ కాకుండా పర్లేదు, కోల్డ్ కాకుండా కూడా కొంచెం మంచిదే. వింటర్లో జిందా తిల్స్మాత్ విక్స్ బాడీ అంతా అప్లై చేసి ముందు జాగ్రత్తగా పెట్టుకుంటే ఏం కాదు. మిన్నుకు పెట్టాను కాబట్టి ఇంకా ఎలాగో పక్కన ఉంటారు, మళ్ళీ తినకూడా రాకముందే జాగ్రత్త పడడం బెటర్ కదని. సో మంచిగా మిన్ను కూడా ఇందాక చూసారు కదండి, విక్స్ అయినా జిందా తిల్స్మాత్ అయినా అప్లై చేస్తే మంచిగా పీల్చుతాడండి నోస్ తోటి. ఎందుకంటే వాళ్ళనే పీల్చుతుంటే చూస్తాడు కాబట్టి తను కూడా వాళ్ళ పీల్చాలి ఖచ్చితంగా. లోపల కొంచెం ముక్కులు ఫ్రీ అవుతాయి అన్నట్టు ఇలా మాడకి అప్లై చేసి ఇలా చేయడం వల్ల అరికాళ్ళకి. సో వీలైతే సాక్సులు వేయడం బెటర్, బట్ నేను మిన్నుని వెచ్చగా పడుకోబెడతాను. ఇంకా వింటర్లో ఏంటంటే ఖచ్చితంగా వెచ్చగా మంచిగా బెడ్షీట్ కప్పి వాళ్ళని పడుకోబెడితే చల్లటి గాలి రాకుండా చెయ్యాలన్నట్టు. చిన్నపిల్లలకి ఎవరికైనా అంతే, ఇంకా చిన్నపిల్లలకి ఎక్కువ కేర్ తీసుకోవాలి. మిన్ను స్వెటర్ వేస్తే అస్సలు ఉంచుకోడు, అందుకని నైట్ పడుకునే ముందు ఫుల్ హ్యాండ్స్ ఇంకా పాయింట్ కూడా వేసి అలా పడుకోబెడతాను. అలా అండి. చూసారు కదా, టైం వచ్చేసి 11:45 అవుతుంది నైటు. వీళ్ళు పడుకోలే, నాకు ఈ టైం వరకు ఇంట్లో ఇంతే ఉంటుంది పని. సో యాజ్ ఏ మదర్ లాగా అసలు మనకంటూ ఎంప్లాయీస్కైనా టైం ఉంటుందో, హాలిడేస్ వస్తాయేమో కానీ మనకైతే అసలు హాలిడేస్ ఉండవు అనిపిస్తుంది. సో అయినా తప్పదు కదా. అండ్ లాస్ట్ వచ్చేసి వాము. సో ఫీడింగ్ మదర్స్ పిల్లల కోల్డ్ అయితే మాత్రం ఖచ్చితంగా మదర్ వాము తినాలి. అలా తింటే బేబీస్కి కోల్డ్ తొందరగా తగ్గుతుంది. మన మిల్క్ ఇస్తాం కాబట్టి. లేదంటే వాము మిల్క్ ఇవ్వండి. ఎలా ఇవ్వాలనేసి కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అలా ఇచ్చేసి ఇంక ఇక్కడ వచ్చేసి ఫోన్ ఆఫ్ చేయండి. ఇక పడుకుందాం, టైం ఓవర్ అయిపోయింది, నేను మిన్నుని తీసుకొని వస్తున్నానని చెప్తున్నానండి. ఇంకా మిన్ను వచ్చిందంటే ఇక పడుకోవాలి, లైట్స్ ఆన్ ఉంటే మిన్ను పడుకోవడం, అందుకని. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో అయితే. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.